고객님, 냉장고 정리에 신세계를 열어드립니다. 냉장고 공간이 좁아서 식재료 보관이 번거로우셨나요? 여기 이지엠프리 블랙팁 에디션 용기 750ml 세트를 만나보세요. 무려 10개 세트입니다. 깔끔한 냉장고 정리를 위해 딱입니다. 각 용기는 750ml의 넉넉한 용량을 자랑하며 전자레인지 사용도 가능해 음식 보관과 재가열이 정말 편리합니다. 불필요한 시간과 노력을 줄여드리는 최고의 솔루션이지요. 사용자들께서도 이지엠프리 블랙팁 에디션 덕분에 냉장고 정리가 쉬워졌다며 전자레인지 사용으로 편리함을 만끽하고 계십니다. 지금 이지엠프리로 완벽한 냉장고 정리를 시작해보시겠어요?